원래 백일 기념으로 엄마가 보러가자 하려 했는데 나랑? 같이 가준다고 했었잖아 어... 그거는 거기 계신 줄 모르고 한 말이지 우리 엄마 내 친구들 다 알았는데 넌 모르니까 내 첫 여자친구였는데 가, 그럼 너 울어? 참으로 참으로 내 말 들어준 것 같아서 참으로 내 말은 참으로 내 말은 참으로 내 말은 아멘